대전 많고 세게 안 맞는 거 같은데. 세게 안 맞는 거. 나온다 이가 이렇게 나오면 공도 빠르네. 조금씩 움직이니까 땀은 나는데 격하게 움직이니까 옛날처럼 그래서 그런가 세게 안 맞는 거 같은데 고민이 어렵게. 지금 이제 거기서 잘 나는 안 먹은 게 있잖아요. 그 단계를 넘어서 해야지. 먹으려고 사는 그런 느낌. 언제 아는데 그 단계를 넘어서 해야지. 이제 아 사와야지 진짜. 이게 맛있는 음식 거래요. 수치가 약간 늦게 나오는데 지금 당뇨 초기증 당뇨병으로 가는 약간 초기증 완전 그래서 관리 요망이라고 지금 그래 운동으로 하면서 네 운동으로 하는데 그 정도면 진짜 심각하게 먹는 지금 거 운동 안 했으면 그래 이거 이러면 죽었단 말이야. 한 120kg 이렇게 먹는데 정도가 가서 이제 내년 살집 하나 사고 동생들이 다 되게 키로 80인데 그냥 120, 120, 30 덩어리들 제자리에 딱 걸친 게 아니고 이미 넘어간대. 옛날 같으면 대장군까지 대장군이 아니고 그냥 기본이 좋아야 되잖아. 그냥 일단 몸집 자체가 크면 일반적으로 사람들보다 힘이 좋잖아. 얘가 다 모든 거를 이렇게 그 단계를 넘어서야지. 옛날에 20대가 아니라 이제 회복이 된다 생각하면 안 된다. 안정화 한달 정도 올 초에 작년 말인가 올 초에 저녁을 안 먹었는데 저녁을 안 먹었어요. 그래서 이제 한그 브레이드나 이런 느낌이 많이 피니시가 안 먹는 아까 그 당시가 되게 좋죠.